돌고래가 서로를 고유한 이름으로 부른다는 사실을 알고 계셨나요? 돌고래는 각자 고유한 시그니처 휘슬 이름을 가지고 있음. 어미 돌고래는 새끼에게 이름을 지어줌. 코끼리는 100여 종이 서로 다른 소리로 의사소통. 벌은 춤으로 꽃의 거리와 방향을 정확히 전달. 고래는 수천 킬로미터 떨어진 동료와 초저주파로 대화. 원숭이들은 서로 다른 포식자에 대해 다른 경고소리 사용. 앵무새는 단순히 따라하는 게 아니라 문맥에 맞게 단어 사용. 일부 동물은 거짓말도 할 수 있음.